అందరికీ నమస్కారం. నేను రాజ్ కుమార్. ఇది డెల్ ల్యాప్టాప్ నోపోర్లో తీసుకున్నాను. ల్యాప్టాప్ ఓపెన్ చేసిన తర్వాత ప్రాబ్లం ఏముందంటే కంప్లీట్గా మదర్ బోర్డ్ అనేది బర్న్ అయింది. బర్న్ అవడమే కాకుండా ఇక్కడ మెటల్ కూడా ఆ బర్నింగ్ అనేది ఇక్కడ మాడిపోయింది. మీరైతే చూడొచ్చు. మదర్ బోర్డ్ పార్ట్ నెంబర్ 15341i-1. ఈ ల్యాప్టాప్ ప్రాబ్లం ఏంటంటే ఇది ఛార్జింగ్ సెక్షన్లో కంప్లీట్గా బర్న్ అయింది. మీరైతే ఇక్కడ చూడొచ్చు. సో ఇక్కడ కంప్లీట్గా మాస్ఫెట్ అనేది బర్న్ అయింది అండ్ ట్రాక్స్ కూడా కట్ అయింది. సో నేను లైట్ వేస్ట్ అని చూడొచ్చు మీరు. సో చూసారు కదా, కంప్లీట్గా బర్న్ అయిపోయింది. నేను న్యూ మాస్ఫెట్ చేంజ్ చేశాను అండ్ ఇక్కడ బర్నింగ్ను క్లియర్ చేశా అండ్ ట్రాక్ కట్ అయింది. ఈ ట్రాక్ నేను యాడ్ చేశా. ల్యాప్టాప్ అయితే ఇప్పుడు నేను ఫిక్స్ చేశాను అండ్ ఛార్జర్ను కనెక్ట్ చేశాను చూడొచ్చు. అండ్ ల్యాప్టాప్ను టర్న్ ఆన్ చేశాను. ల్యాప్టాప్ టర్న్ ఆన్ అవుతుంది. సో ల్యాప్టాప్ రిపేర్ అవుతుందా లేదా అని చాలామంది నన్ను ఫోన్ చేసి అడుగుతూ ఉంటారు. సో ల్యాప్టాప్ రిపేర్ అవుతుందా లేదా అనేది తెలియదు. ఎందుకంటే ఒక కాంపోనెంట్ సస్పెక్ట్గా ఉందనుకోండి, ఆ కాంపోనెంట్ రీప్లేస్ చేసిన తర్వాత దాని నుంచి సప్లై వచ్చిన తర్వాత మదర్ బోర్డ్ ఆన్ అవ్వచ్చు, ఆన్ అవ్వకపోవచ్చు. ఇంకా ఏమైనా ప్రాబ్లం ఉంటే ఆ కాంపోనెంట్ కూడా రిప్లేస్ చేసి మనం మదర్ బోర్డ్ని రిప్లేస్ చేస్తాం. ఈ వీడియోపై మీ అభిప్రాయాన్ని ఖచ్చితంగా కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఒకవేళ మీ ల్యాప్టాప్ రిపేర్ ఉంటే మాత్రము హన్మకొండ, కాజీపేట, వరంగల్ దగ్గరలో అయితే మమ్మల్ని కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ.